เถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้า ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้จุ๊ต๋นจุ๊องค์ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันก๋าน วันอังคารตี้ 26 เดือนตุลาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือนเกี๋ยงเหนือ แฮม 5 ค่ำ เดือนเกี๋ยงเหนือแฮม 5 ค่ำ พร่ำว่าเป๋นวันอังคาร มาปะมาปบกับรายก๋าน เสียงธรรมแสงอรุณ สัพเพเหระปกิณกะใก้แจ้ง ขณะนี้เวลาตี 3 40 นาที ญาติโยมตี้ตื่นเจ๊าตั้งแต่ตี 1 ตี 2 ตี 2 เกิ่ง ตี 3 ก็ได้ทำวัตรเจ๊า สวดมนต์แปล แผ่เมตต๋า แล้วก็มาฟังรายก๋านธรรมะ ในเวลาตี้ปอดีปอดี ตี 4 กับ 40 นาที อยู่ตวยกั๋นแถม 20 นาที แล้วก็แหมกำก็ต๋อนนี้ตี 3 ตี 3 กับ 40 แหมกำก็ตี 4 ก็ฟังรายก๋านธรรมาภิวัตน์ จัดรายก๋านโดยท่านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัตน์ อำเภอแม่เมาะ จังหวัดลำปาง ญาติโยมต้านสาธุชนท่านตังหลาย ก๋านได้ประพฤติปฏิบัติธรรมเป๋นเรื่องเฉพาะต๋น ตี้เฮาจะต้องลงมือปฏิบัติโดยต๋นเอง เรื่องบุญ เรื่องกุศล เรื่องคุณงามความดี เรื่องราวตังหลายเหล่านี้ จะทำแตนกั๋นบ่ได้ เฮาตังหลายประพฤติปฏิบัตินี่ เฮาตั้งสติว่าบ่ควรประมาท บ่ดีป่อยวันเวลาหื้อล่วงไปผ่านไป หื้อเฮาเฮ่งระลึกนึกเถิงพระแก้วเจ้าตังสามประก๋าน เฮาก็จะได้จื้อว่าเป๋นผู้ตี้บ่ประมาท แล้วก็ได้ตี้เปิ้งอยู่ในจิตในใจ๋ สมัยพุทธกาลมีพระเถระรูปนึ่งจื้อว่าพระกุมารกัสสปะ เป๋นพระเถระตี้มีคุณธรรม ประวัติของเปิ้นนี่เป๋นตั๋วอย่างตี้ดีสำหรับพุทธศาสนิกชน เมื่อเฮามาศึกษาปฏิปทาของพระกุมารกัสสปะแล้ว เฮาก็จะได้คลายความยึดมั่นถือมั่น เมื่อเถิงเวลาปฏิบัติ เฮาก็จะตั้งใจ๋ปฏิบัติอย่างดี อย่างเตี้ยงแต๊ อย่างแน่นอน บ่ควรตี้จะป่อยเวลาผ่านไปล่วงเลยไปบ่ดายบ่ดาย แล้วก็อย่างอื่นนั้นก็จะบ่เป๋นอุปสรรคในก๋านประพฤติปฏิบัติ เรื่องของพระกุมารกัสสปะนี่ก็มีอยู่ว่าแม่ของเปิ้นนี่เป๋นลูกของเศรษฐีในกรุงราชคฤห์ เธอเป๋นแม่ญิงตี้มีบุญ ได้อ้อนวอนป้อแม่ขอบวชตั้งแต่น้อย แต่ว่าป้อแม่บ่ยอม จ๋นใหญ่เป๋นสาว ป้อแม่ก็ยับหื้อไปแต่งงาน แบบคลุมถุงชน แต่ว่าเธอก็ยังมีใจ๋ใค่บวช ก็ได้เอาอกเอาใจ๋สามีดูแลอย่างดี บ่หื้อขาดตกบกพร่อง เปื้อตี้สามีจะได้อนุญาตในก๋านบวช ต่อมาผู้เป๋นสามีก็หันความดีของนาง อนุญาตหื้อไปบวชในสำนักของนางภิกษุณี บ่ากองบวชได้บ่กี่เดือน ก็ต๊องก็ใหญ่ตั้งครรภ์ เหล่าบรรดาเปื้อนภิกษุณีก็สอบถามเรื่องราวความเป๋นมา ตั้งต๊องได้อย่างใด เธอก็ยืนยันว่าบ่ฮู้แต๊ๆ ว่าตั้งต๊องนี่นะ ตั้งต๊องตั้งแต่ก่อนบวชนี่ บวชมาแล้วศีลก็ยังบริสุทธิ์อยู่ บ่มีด่างพร้อย เหล่าภิกษุณีก็เลยปากั๋นไปตี้สำนักของพระเตวทัต เปื้อปรึกษาเรื่องนี้ จะเยียะจะใดดี พระเตวทัตบ่ได้สืบความแน่ชัด ยืนยันว่าจะต้องหื้อนางภิกษุณีนี้สึกออกไป กั๋วจะเสื่อมเสียจื้อเสียง กั๋วคนจะนินทาภิกษุณีในสำนักของตั๋วเอง บ่สนใจ๋ว่านางภิกษุณีนี้ตั้งครรภ์ก่อนบวชกา ก็ว่าอย่างใด บ่ได้สืบความหื้อแน่ชัด ส่วนนางภิกษุณีหันว่าเป๋นกำตัดสินตี้บ่ยุติธรรม ก็เลยบอกว่า เอ้า เฮาบวชถวายพระพุทธเจ้า บ่ได้บวชเปื้อพระเตวทัต ฉะนั้นขอหื้อเอาเฮาไปสำนักพระพุทธเจ้าปู๊น องค์พระสัมมาสัมพุทธเจ้าเปิ้นก็ฮู้ว่าตั๋วเธอเนี่ยตั้งครรภ์ในต๋อนตี้เป๋นคฤหัสถ์ คือก่อนบวชแล้ว มาบวชนี่ก็ศีลก็บ่ด่างพร้อย แต่ว่าตั้งครรภ์น้อยๆ ก่อนบวช สมัยนั้นก็บ่ได้มีก๋านพิสูจน์อะหยังเนาะ บ่มีเทคโนโลยี ก๋านแพทย์ก็บ่ก้าวหน้า เปิ้นตั้งต๊องตั้งแต่ก่อนบวช มาบวชแล้วก็ต๊องก็ใหญ่ เตวทัตก็กั๋วเสื่อมเสียจื้อเสียงว่านางภิกษุณีตั้งต๊องมาร ใจ๊หื้อสึกติ๊กๆ แต่ว่านางภิกษุณีนี่ก็ขอหื้อพระพุทธเจ้าตัดสิน พระพุทธเจ้าเปิ้นหันเหตุ เปื้อจะเปื้องความสงสัยก็หื้อคนนั้นตื่นกั๋นก่อน ถ้าว่าคนบ่มีความสงสัยอะหยัง คนบ่ตื่นกั๋นนี่ก็จะไประงับต๋อนนั้นนี่ก็เดี๋ยวจะโดนเตวทัตใส่ความกล่าวหาว่าปกป้องนางภิกษุณีแถมเมาะ พระองค์ก็เลยหื้อบุคคลสำคัญสำคัญในยุคนั้นมาร่วมกั๋นตรวจ ได้แก่พระเจ้าปเสนทิโกศล อนาถปิณฑิกเศรษฐี ตลอดจ๋นเถิงนางวิสาขา ซึ่งบุคคลเหล่านี้เป๋นตี้เคารพนับถือ เป๋นตี้ยอมฮับของคนตังหลายทั่วไปในยุคนั้น ก็มอบหมายหื้อพระอุบาลีเถระเป๋นผู้ชำระความ เป๋นผู้ชำระคดี ท่ามกลางคน ท่ามกลางความสงสัย ตื่นกั๋นตึงเมืองว่านางภิกษุณีตั้งต๊อง นางวิสาขาก็เปิ้นเป๋นแม่ญิงเนาะ นางวิสาขาสั่งหื้อตั้งผ้าม่าน เปิ้นก็มาตรวจดูรายละเอียดเรียบร้อย นับวันนับเดือนไล่ผ่อ ก็ปบว่าตั๋วนางภิกษุณีนี่ตั้งต๊องก่อนตี้จะมาบวช ยืนยันอย่างนั้น พระอุบาลีเถระก็เลยประกาศความบริสุทธิ์ว่านางภิกษุณีนี่บ่มีมลทิน บ่มีมลทินมัวหมองท่ามกลางคนตังหลาย ต่อมาบ่เมินบ่นาน ตั๋วเธอก็คลอดลูก เป๋นผู้มีบุญ วันนึ่งพระเจ้าปเสนทิโกศลได้เสด็จผ่านสำนักนางภิกษุณี ได้ยินเสียงของทารกน้อยนี้ ก็เลยเมตต๋าเอาไปเลี้ยงในพระราชวัง หื้อแม่นมเลี้ยงดูแลเหมือนดังพระกุมารของพระองค์ แล้วก็ตั้งจื้อว่ากุมารกัสสปะ เมื่อกุมารกัสสปะใหญ่ขึ้นมาก็ไปเล่นกับละอ่อนรุ่นราวคราวเดียวกั๋น เกิดก๋านทะเลาะกั๋นต๋ามภาษาละอ่อน ละอ่อนเจ้าหมู่นั้นก็เลยล้อเลียนว่า ลูกบ่มีแม่ ลูกบ่มีแม่ ลูกบ่มีป้อบ่มีแม่ กุมารกัสสปะน้อยใจ๋ก็ไปเข้าเฝ้าพระเจ้าปเสนทิโกศลราชา เล่าเรื่องราวต่างๆ ตี้ตั๋วเองโดนล้อเลียนว่าไปเล่นกับเจ้าหมู่ เจ้าหมู่ว่าหื้อว่าลูกบ่มีป้อบ่มีแม่นี่แต๊กา กุมารกัสสปะก็รบเร้าหื้อพระเจ้าปเสนทิโกศลบอกความจริง ว่าแม่ของตั๋วเองเป๋นใผ พระเจ้าปเสนทิโกศลพระองค์ก็ตรัสว่า ก็แม่นมหมู่นี้กาเป๋นแม่ของเจ้า กุมารกัสสปะบ่เจื้อ ก็เลยกราบทูลว่า แม่นี่จะมีหลายคนบ่ได้ อันนั้นก็แม่นม อันนี้ก็สนม อันนั้นก็เป๋นแม่ปาไปอาบน้ำ อันนั้นแม่เอาไปเลี้ยง แม่เอาข้าวมาหื้อ แม่ยังมีหลายคน ต้องมีคนเดียวกา เอี้ย เออ เฮ้ย จ๋นปัญญา พระเจ้าปเสนทิโกศลก็บ่ฮู้จะจุอย่างใดแล้วนะ บ่อาจจะปิดบังความจริงได้ ก็เลยบอกหื้อกุมารกัสสปะว่า อันแม่ของเจ้านี่ก็คือนางภิกษุณี ท่านผู้ฟัง เมื่อพระกุมารฮู้ความจริงก็เกิดความสลดสังเวชใจ๋ ขอออกบวช เมื่อบวชแล้วพระกุมารกัสสปะก็ฝึกตั๋วเองตั้งใจ๋ประพฤติปฏิบัติจ๋นเป๋นอรหันต์ เหตุก๋ารณ์สำคัญในชีวิตของนางภิกษุณีก็เกิดขึ้น นับตั้งแต่พระกุมารกัสสปะได้แยกออกจากกั๋น ออกจากแม่เถิง 12 ปี๋ จิตใจ๋ของแม่ก็บ่เกยมีความสุขเลย กึ๊ดเถิง กึ๊ดเถิงแต่ลูกกุมารกัสสปะ มีความตุ๊กข์มาเพราะความพลัดพราก สองแก้มนี่จุ่มด้วยน้ำต๋า วันนึ่งขณะตี้นางภิกษุณีเดินบิณฑบาตอยู่ ก็ได้หันพระกุมารกัสสปะ ระหว่างตางก็ดีใจ๋ฮ้องลูก ลูก ลูก นะ แล้วก็เข้าไปหาเดินโซซัดโซเซจ๋นต้าวลงไป กุมารกัสสปะมีความปรารถนาจะโผด จะโผดนางภิกษุณี แล้วก็กึ๊ดในใจ๋ว่า เออ ถ้าเฮาอู้ดีกับแม่เนี่ย อู้กำม่วนกำหวานนี่ แม่ก็คงจะบ่ใจ้ได้สำเร็จธรรมอะหยัง จะด้วยความผูกพัน ด้วยความอาลัยอยู่หั้น จะกึ๊ดอยู่หั้น เฮาจะอู้กำตี้แข็งกระด้าง เปื้อจะหื้อแม่นั้นตัดความผูกพันตี้มีต่อเฮา ก็เลยอู้กับแม่ว่า อะหยังกั๋นนี่ ต้านเป๋นภิกษุณียังมัวทำอะหยังอยู่นะ เรื่องเตื้ออี้ยังตัดบ่ได้กา ผู้เป๋นแม่นางภิกษุณีได้ฟังอย่างอั้น ก็ยังบ่แน่ใจ๋ ก็เลยถามว่า ลูกอู้อะหยังออกมา กุมารกัสสปะก็อู้ซ้ำไปแถม โดยตี้กำอู้นั้นก็เหมือนมะนาวบ่มีน้ำอะ ต้านผู้ฟังญาติโยมเนาะ อู้แบบมะนาวบ่มีน้ำก็คือบ่มีเยื่อใยอะหยัง เออ นางภิกษุณีก็ฮู้สึกผิดรุนแรง บ่อาจจะกลั้นน้ำต๋าไว้ได้ ตี้ลูกมาอู้อย่างนี้ น้อยใจ๋ ก็เลยกึ๊ดว่า เออ เฮามีน้ำต๋านองหน้า เฝ้ากึ๊ดหาลูกเถิง 12 ปี๋ วันนี้ได้ปะลูก เออ ลูกซ้ำมาอู้กำกระด้าง กำเย็นชา จะมีประโยชน์อะหยังตี้เฮาจะกึ๊ดเถิงลูกแถมต่อไป ก็เลยตัดความสิเน่หา บ่มีความอาลัยความผูกพันนี้ต่อไป ก็เริ่มสงบจิตสงบ หันมาประพฤติธรรม ประพฤติปฏิบัติธรรมอย่างจริงจังอะ ปล่อยวางเรื่องลูกไป บ่เมินบ่นานใจ๋หยุดนิ่ง เข้าเถิงธรรม เป๋นอรหันต์ เป๋นอรหันต์เพราะความตุ๊กข์ความโศก มีความเกษมในธรรมะ นี่ศรัทธาญาติโยม ฉะนั้นท่านผู้ฟัง บ่ควรไปยึดมั่นถือมั่นกับสิ่งตี้บ่ใจ้สาระแก่นสารอะหยัง จะไปเมาห่วงหาอะไร ติดอกติดใจ๋หลงใหลเพลิดเพลินกับสิ่งตี้บ่จีรังยั่งยืน หื้อฮู้จักปล่อยวางเสียพ่อง แล้วใจ๋เฮาก็จะได้สบาย จะได้ปบกับความสุขตี้แต๊ ตี้เป๋นของเฮาแต๊ๆ ตี้เป๋นของเฮาแต๊ๆ ก็คืออยู่ตี้ใจ๋ของเฮานี่ บ่ได้อยู่ตี้ใผ บ่ได้อยู่กับวัตถุตี้อยู่นอกก๋าย บ่ได้อยู่กับคนสัตว์สิ่งของอันใด ฉะนั้นญาติโยมหื้อหมั่นปฏิบัติ อย่าได้ขาดแม้แต่วันเดียว เสมือนอย่างเฮาหายใจ๋ขาดบ่ได้ เพราะชีวิตของเฮานี่ร่อยหรอลงไปทุกวันนะ เฮ่งทำความดีหื้อนัก บ่ดีป่อยวันเวลาหื้อผ่านไปโดยเปล่าประโยชน์ แล้วก็จะมานั่งเสียดายเวลาตี้ผ่านไป โอ้ เสียดายแต๊ เสียดายแต๊ เพราะเวลาผ่านไปนี่มันกลืนกิ๋นทุกอย่าง กลืนทุกอย่าง สรรพสิ่ง ชีวิตน้อยใหญ่ ทำหื้อชีวิตของเฮาน้อยไปตึงวันตึงวัน ฉะนั้นเฮาต้องหมั่นประพฤติปฏิบัติแข่งขันกับเวลาเนาะ อันนี้ฝากศรัทธาญาติโยมท่านสาธุชนตังหลาย วันพูกก็ก้อยมาฟังกั๋นแถมเนาะ ก็เวลาก็ปอดีปอดีอย่างนี้ ตี 3 ป๋าย อาจจะบ่ตรงเป๊ะ อาจจะบ่ตี 3 เกิ่ง อาจจะบ่